후지산이 폭발하면 일본의 무역 시스템도 영향을 받을 가능성이 큽니다. 항공과 해상 물류가 제한되면 수출입이 지연될 수 있습니다. 특히 반도체, 전자제품, 자동차 부문이 큰 타격을 받을 수 있습니다. 화산재로 인해 항구 운영이 어려워질 가능성도 있습니다. 공항 폐쇄로 인해 국제 항공 물류도 제한될 가능성이 있습니다. 수출업체들은 대체 물류 경로를 확보해야 할 것입니다. 일본 경제의 상당 부분이 수출에 의존하고 있어 피해가 클 수 있습니다. 환율 변동성이 커지면서 일본 경제에 부담을 줄 수 있습니다. 글로벌 시장에서도 일본의 공급망 변화를 주목할 것입니다. 일본 정부는 물류 정상화를 위한 긴급 대응책을 마련해야 합니다.